อ่ะ เห็นเพิ่นผู้บ่าวไทบ้านเพิ่นยืนอยู่พุ้น เดี๋ยวมาถามเพิ่นว่าเพิ่นเฮ็ดหยังเนาะครับคุณผู้ชมครับ อ้าว เฮ็ดหยังเนาะครับเนี่ย อ๋อ นึ่งแมงดาครับ นึ่งแมงดา โอ้ นึ่งแมงดาบ่ครับ ครับ สิส่งขายให้ลูกค้าบ่ แม่นๆ เป็นหยังคือนึ่งก่อน เป็นหยังคือนึ่งก่อน มันสิเก็บรักษาได้โดนนะครับ โอ้ คือคันบ่นึ่งนี่มันสิอาจสิเน่าสิเสีย ครับ ก็เฮ็ด แมงดานี่เฮาไปหามาจากทางใดครับเนี่ย ก็ในทุ่งล่ะครับ ก็ ทุ่งไฮ่ทุ่งนา ครับ รับซื้อชาวบ้านนำ หาเองนำ แม่นๆ อันนี้แมงดาตัวผู้หรือตัวเมียครับเนี่ย นี่ตัวเมียครับ ตัวเมีย ลูกค้าส่วนมากมาจากทางใดแน่ ก็ส่วนหลายสิเป็นสายใต้ครับ สายใต้ ครับผม ลูกค้าเขาบอกบ่ว่าเขาเอาไปตำน้ำพริกหรือเขาเอาไปกินจั่งใด ครับ เขาก็นี่ ฮะ ก็ตำน้ำพริกแน่ เขาก็ส่งนอกบ่ บ่ ครับผม ส่งทางมาเลเพิ่นว่า ครับ ครับ ตัวนี้ตัวเมีย ครับผม ก็บ่ฮู้ปลายทางนำเพิ่นเนาะ แมงดานี่ตัวผู้หรือตัวเมียที่มันหอมกว่ากัน ตัวผู้ครับ ตัวผู้ ตัวผู้บ่ ตัวนี้ตัวเมีย ครับ เดี๋ยวพาไปเบิ่งตัวผู้แหน่ ไป เอาตัวผู้บ่ทันแน่ๆ เอาตัวผู้ ตัวผู้เป็นๆเลยแม่นบ่ ไปเบิ่งกันครับคุณผู้ชม แมงดานี่ตัวผู้ครับคุณผู้ชม มันสิหอมกว่าเพิ่นว่า เดี๋ยวมาเบิ่งครับคุณผู้ชม นี่ครับ แมงดาตัวผู้เพิ่นว่า โอ้ หลายตัวนี่ทั้งใน พุ้น พุ้น คุณผู้ชมครับ พุ้นละไต่ยุงยิงยุงยิงอยู่พุ้นครับ โอ้ย พี่ครับคุณผู้ชม ติด นี่ครับคุณผู้ชม ขึ้นมานี่คือแมงดาตัวผู้ครับคุณผู้ชมครับ เพิ่นหาอยู่ในทุ่งนานี่แหละครับ แถวบ้านดอนหน่อยครับ อำเภอราศีสไลย จังหวัดศรีสะเกษนี่ครับคุณผู้ชมครับ จับเต็มเลยครับ แมงดาตัวผู้ครับคุณผู้ชม เอาไปตำน้ำพริกครับคุณผู้ชม ถ้าแมงดาตัวผู้มันสิหอม เอาไปตำน้ำพริกเนาะครับเนาะ อ่ะ บอกลูกค้าแน่ว่าคันอยากได้นี่ให้ติดต่อโทรศัพท์เบอร์ใดคันอยากซื้อ 065 ครับ เบอร์โทรพ่อค้าเด้อครับ เอาบอกเบอร์ดังๆเลย 065 674 1928 ครับ ติดต่อเลยเนาะ เบอร์นี้เนาะครับเนาะ ซื่อจังไดล่ะครับพ่อค้า ก็คำผานนี่แหละครับ คำผานบ่ครับ คำผานไก่แกบนี่บ่ แม่นๆ นี่แหละครับคุณผู้ชม ถ้าอยากซื้อแมงดาตัวผู้ตัวเมียมีครับ ก็ติดต่อตามเบอร์โทรเพิ่นนะครับ เดี๋ยวเอาย้ำเบอร์โทรอีกแน่เทื่อนึง 065 674 1928 ครับผม โอเคครับ ขอบคุณครับ สวัสดีครับ ครับผม